깊이 생각하고 나서 말하되 말투가 거칠지 않아야 하며 법을 설하고 이치를 설하되 말한 것은 어기지 않아야 한다 재앙이 없을 것이라 생각하여 조그만 악이라도 가벼이 말라 물방울 하나가 비록 작아도 작고 떨어져 큰 그릇 채우나니 무릇 이 세상에 가득한 죄도 작은 죄가 쌓여서 모인 것이다 복이 없을 것이라 생각하여 작은 선행이라도 가벼이 말라 물방울 하나가 비록 작아도 작고 모여서 큰 그릇 채우나니 이 세상에 가득한 복도 작은 선이 쌓여 이루어진 것이다 나의 삶은 이미 편안하여 원망 속에서도 성내지 않는다 사람들마다 원망이 있지만 내가 가는 길에는 원망이 없다 나의 삶은 이미 편안하여 병든 속에서도 병을 앓지 않는다 사람들마다 병이 있지만 내가 가는 길에는 병이 없다 마음은 독려하기 쉽고 혼란하기 쉬우며 지키기 힘들고 억제하기 힘들다 또한 마음은 잡기도 어려울 뿐만 아니라 가볍게 흔들리며 탐하는 대로 달아난다 단지 지혜에 있는 사람만이 이를 바로 잡는다 마음은 보기 어렵고 미묘하나 지혜에 있는 사람은 이 같은 마음을 잘 다스린다 마음을 잘 다스리는 사람이 곧 안락을 얻는다 살아있는 존재는 폭력을 두려워하고 모든 생명은 안락한 삶을 좋아한다 자기를 용서하는 것을 거울삼아 죽이지 말고 때리지 말라 살아있는 모든 존재는 즐거움을 좋아하나니 그것을 때리거나 죽임으로써 그 속에서 즐거움을 찾는 사람은 후세의 즐거움을 얻지 못한다 살아있는 존재는 즐거움을 즐기나니 그것을 때리거나 죽이지 않고 그 속에서 즐거움을 스스로 찾으면 후세의 즐거움을 얻을 것이다 자식이라 하여 믿을 것 없고 부모 형제도 믿을 것 없나니 죽음의 핍박을 받을 때에는 친족이라 해도 믿을 것 없네 어리석은 자가 스스로 어리석다고 칭하는 건 그는 이미 어리석지가 않으며 어리석은 자가 스스로 지혜롭다고 칭하는 건 그는 이미 어리석음이 극에 달했더다 깊이 생각하고 방일하지 않으며 인을 행하고 인의 자취 배우면 이로 말미암아 근심이 없어지리니 늘 기억하여 제 욕심 없애야 하네 건강은 가장 큰 선물이고 만족은 가장 큰 재산이다 믿음은 가장 귀한 벗이고 대자유는 가장 큰 행복이다 힘써야 할 일 아니면 배우지 말고 힘써야 할 일이거든 마땅히 행하라 생각해야 할 것 알고 나면 모든 번뇌 사라지게 되리라 몸에 상처가 없으면 도구로 인한 해는 입지 않느니 악을 행하지 않는 자에게 어찌 악이 침범할 수 있으랴 지붕을 허술하게 이어서 비가 오면 바로 새듯이 마음을 조심하여 사용하지 않으면 탐욕은 끝내 마음을 침범하나니 남을 험담하지 말고 내 잘못을 스스로 살펴보라 선을 알고 행하면 근심과 다툼은 영원히 사라지리라 욕심 버리면 나쁜 마음은 찾아들 곳이 없으리라 아름답기 이를 대 없는 꽃이라도 아무 향기가 없는 꽃이 있듯이 실천이 따르지 않는 사람의 말은 그럴싸해도 열매를 맺지 못하는 나무와 같다 죄를 지어도 죄의 업이 아직 있기 전에는 어리석은 사람은 아무 관심 없어 못 느끼다가 그 죄가 익을 때에 이르러서야 비로소 스스로 큰 재앙 받는다 탐욕에서 근심이 생기고 탐욕에서 두려움이 생긴다 탐욕에서 벗어나면 무엇이 근심이며 무엇이 두려움이랴 어리석은 자는 탐욕으로 몸을 묶어 피안의 세계를 바라볼 줄 모른다 이 탐욕을 버리지 않으면 남을 해칠 뿐 아니라 스스로도 망한다 허공도 아니오 다다도 아니다 깊은 산 바위 틈에 숨어들어도 자신이 지은 악업의 재앙은 이 세상 어디서도 피할 곳이 없다 한 마음이 선하면 모든 선이 이에 따라 일어나고 한 마음이 악하면 모든 악이 이에 따라 일어나는 것이므로 마음은 모든 선악의 근본이 되는이라 내 생명 이미 평온하여 원한을 분노치 않고 사람들은 원망하나 나 원망 없이 가련다 어리석은 사람은 온갖 국리에도 뜻내 아무런 이익을 얻지 못하고 스스로 칼이나 몽둥이를 불러 그 가품으로 반드시 해를 입는다 어리석은 사람은 이익을 탐하고 부질없는 존경이나 이름을 구하며 집에 있어서는 시기로 다투고 남의 집에서는 공양을 바란다 스스로 제 몸을 사랑하는 사람은 모든 일 삼가 자신을 보호하고 법을 알기를 바라는 사람은 올바로 공부에 게으름 없다 먼저 자신이 할 일을 살피고 옳고 그름 알아 거기 머물고 그러한 다음에 남을 가르쳐 게으르지 않으면 지혜 얻으리 먼저 자신 올바르게 하는 법 배우고 그 다음에 남을 올바르게 하라 다루기 어려운 자기를 닦지 않고 어떻게 남을 가르쳐 닦게 하랴 스스로의 마음을 스승으로 삼아라 남을 따라서 스승으로 하지 말라 자기를 잘 닦아 스승으로 삼으면 능이 얻기 어려운 스승을 얻나니 많이 들어 뜻을 밝게 하고 뜻이 밝아진 뒤엔 지혜가 더욱 불어나며 지혜로우면 이치를 널리 알게 되고 이치를 보아 법을 행하면 편안해진다네 반성하고 수행하고 또 깊이 생각하고 그리하여 말과 행동이 진실하고 사려가 깊으며 스스로 억제하고 진리에 따라 사는 사람은 그 이름이 나날이 빛난다 편안한 곳에 살면서도 위태로움 잊지 않고 생각이 밝으면 좋은 복은 점점 더 자라리니 그 복과 그 덕에 과보는 높은이건 낮은이건 따지지 않네 예나 지금이나 사람들은 서로 헐뜯는다 말이 많으면 많다고 헐뜯고 말이 없으면 없다고 헐뜯으며 적당히 말해도 역시 헐뜯는다 헐뜯기지 않고 살 수 없는 것이 세상이다 마음은 내 삶의 중심이 되어 내 몸을 불이나니 마음의 나쁜 일 생각하면 말과 행동도 거칠어서 그 고통으로 괴로워하나니 수레를 따라 구르는 바퀴처럼 착하게 살면 행복이 너를 따르는 것을 마음은 내 삶의 중심이 되어 내 몸을 불이나니 마음의 착한 일 생각하면 말과 행동도 그럴 것이니 그것으로 행복은 너를 따른다 모양을 나타내는 그림자처럼 아름답기 이를 데 없는 꽃이 욕심이 뒤따라 욕심이 뒤따라 쫓아다닌다 욕심이 뒤따라 쫓아다닌다 자신을 스스로 다스리지 못하면 자신을 스스로 다스리지 못하면 그는 법의 정신에 맞지 않다 마음속에 악함을 지닌 채 말을 하거나 행동하면 죄와 괴로움이 저절로 따라온다 마치 수레바퀴 뒤에 자국이 따르는 것처럼 욕망에 빠져 스스로 방자하면 잘못된 법만 늘어가나니 변해가는 것을 보고 듣지 못했는가 목숨이란 덧없는 것이니라 이승에서 뉘우치고 저승에서 뉘우치고 악을 행한 사람은 두 곳에서 뉘우친다 악을 행한 생각에 스스로 책망하고 죄를 바로 받아 더 크게 고통받는다 이승에서 기뻐하고 저승에서 기뻐하고 선한 일을 한 사람은 두 곳에서 기뻐한다 선을 행했다는 생각에 기뻐하고 복을 바로 받아 더 크게 기뻐한다 옛날 소를 먹이는 사람이 있었는데 자기 소는 버려두고 남의 소를 세며 자기의 소로 생각했다 그래서 버려둔 자신의 소는 맹수에게 해를 당하거나 숲으로 흩어져 달아나 그 수가 날로 줄어들었다 그렇지만 그는 그것을 깨닫지 못했다 그리하여 남의 웃음거리가 되었다 깨달으려 하는 사람으로서 아무리 많이 들었다 해도 스스로 법을 따르지 않고 함부로 남을 가르치려 한다면 그것은 앞에 소먹이는 사람과 다름이 없다 스스로 자신을 바르게 하지 못하고 어찌 남을 바르게 할 수 있겠는가 새로 짠 우유는 상하지 않듯 죄에 덮인 불씨는 그대로 있듯 지은 업은 당장 눈에는 안 보이나 죄는 그늘에 있어도 언제나 그를 따른다 마음이 멈추고 설 곳이 없으면 법을 알 수가 없고 세상일에 미혹되면 바른 지혜가 없게 된다 생각을 적당히 멈추지 않으면 끊이지 않아 끝이 없다 능이 악을 끊어 복되게 하면 깨달은 자는 현명해진다 천하고 더러운 법 배우지 말라 게으름 피우며 시간을 보내지 말라 그릇된 소견을 따르지 말라 세속의 근심거리를 만들지 말라 게으름 피우지 말고 힘차게 일어나라 좋은 법을 따라 몸소 행하라 좋은 법을 따라 행동하는 사람은 이 세상과 저 세상에서 편안히 잠든다 원수들이 내게 어찌한다 해도 적들이 내게 어찌한다 해도 나쁜 생각을 가지는 내 마음이 내게 짓는 악보다는 못한 것이다 이전에 잘못이 있는 사람도 다시 잘못을 짓지 않으면 시간이 그를 밝게 해주리라 다리 구름에서 나온 것처럼 이전에는 악업을 지은 사람도 다시 악업을 짓지 않으면 시간이 그를 밝게 해주리라 다리 구름에서 나온 것처럼 어리석은 사람은 한평생 어진 사람을 가까이 섬겨도 숟갈이 국맛을 모르듯 참다운 법을 알지 못하고 슬기로운 사람은 잠깐 동안 어진 사람을 가까이 섬겨도 혀가 국맛을 알듯 곧 참다운 법을 안다 악한 일은 자기를 괴롭히나 행하기 쉬우며 착한 일은 자기를 편안하게 해주지만 행하기가 어렵다 소 치는 사람이 채찍으로서 소를 몰아 목장으로 돌아가듯 늙음과 죽음 또한 그러해 사람의 목숨을 쉼없이 몰고 가네 무엇을 웃고 무엇을 기뻐하랴 세상은 쉼없이 타고 있는데 그대들 어둠 속에 덮여 있구나 어찌하여 등불을 찾지 않는가 보라 이 부서지기 쉬운 병투성이를 이 몸을 의지해 편안하다 하는가 욕망도 많고 병들기 쉬워 거기엔 변치 않는 실체가 없네 목숨이 다해 정신이 떠나면 가을철에 버려진 표주박처럼 살은 썩고 앙상한 백골만 뒹굴 것을 무엇을 사랑하고 즐길 것인가 손에 상처가 없는 사람은 독을 만져도 해독이 없다 상처가 없거늘 독인들 해아랴 악함이 없거늘 재앙이 있어야 나야말로 내가 의지할 곳이다 나를 제쳐놓고 내가 의지할 곳은 없다 착실한 나의 힘보다 더 나은 것은 없다 악을 행한 자는 두 번 뉘우친다 이승에서 뉘우치고 저승에서 뉘우치고 악을 행한 자는 두 번 번민한다 악을 행했다는 생각에 번민하고 벌받을 생각에 번민하고 악을 행한 자는 두 번 고통받는다 이승에서 고통받고 저승에서 고통받고 그러므로 어떠한 경우에 있어서도 악을 행해서는 안 된다 지혜의 눈이 흐린 사람은 애욕에 빠지고 다툼을 즐긴다 지혜의 눈이 맑은 사람은 근신과 근면을 보물처럼 지켜나간다 배우는 바가 적은 사람은 틀에서 쟁기를 끄는 늙은 소와 같이 몸에 살이 찔지라도 지혜는 늙지 않는다 행동이 진지하고 말씨가 조용하며 마음이 안정되고 세상의 유혹에 흔들리지 않는 수행자를 고요한 사람이라 부른다 선악을 깊이 관찰하면 마음이 그것을 두려워하고 꺼리는 것을 알 수 있다 두려워하여 범하지 않으면 마침내 그로하여 근심이 없다 그러므로 세상에는 복 있는 이가 있다 그를 생각하여 그 행함을 따르면서 원하는 바를 훌륭히 이루면 복록이 더욱 두터워진다 살아서 걱정하고 죽어서 걱정하고 악을 행한 사람은 두 곳에서 걱정한다 이것도 걱정이요 저것도 두려움이다 지은 죄를 보고 마음이 부끄럽다 살아서 기뻐하고 죽어서 기뻐하고 선을 행한 사람은 두 곳에서 기뻐한다 이것도 기쁨이요 저것도 즐거움이다 자기가 지은 복을 보고 마음이 편안하다 사랑하는 사람을 가지지 말라 미운 사람도 가지지 말라 사랑하는 사람은 못 만나 괴롭고 미운 사람은 만나서 괴롭나니 원망은 원망으로는 풀리지 않으며 뜻내 편안함을 얻지 못하리 참는 데서만 원안을 풀 수 있도다 이것은 불변의 진리니라 잡초와 피가 곡식을 해치는 것처럼 나는 욕심은 배움을 방해한다 온갖 악을 없애버리면 성취하여 거두어들임이 반드시 많으리라 마음속에 선함을 지니고 행동하면 복과 즐거움이 저절로 따라온다 마치 그림자가 물체를 따르듯이 깊이 생각하고 깨달은 이는 명상에 잠기며 이 세상의 욕망으로부터 해방되어 평화의 기쁨을 누린다 하늘의 신들도 그를 부러워한다 머리가 희게 쇄었다 해서 모두 지혜로운 노인은 아니다 그저 나이만 먹었을 뿐 덧없이 늙어버린 사람이 세상에는 수두룩하다 그대가 나이를 먹는다면 성실하고 자비로우며 훌륭한 인격을 갖추고 무엇을 해도 남에게 해를 끼치지 않으면서 신중하고 언제나 몸과 마음이 단정한 노인이 되도록 힘써라 경솔한 사람들 속에 있어도 아주 면밀하고 잠자는 사람들 속에 있어도 홀로 깨어있고 싶어하는 사람은 진말의 무리를 앞지르는 준마와 같다 미움은 미움으로 대하면 끝내 풀리지 않는다 미움은 미움이 없을 때만 풀리나니 이것이 열애의 진리이다 몸을 부정한 것이라 보고 모든 근본을 잘 다스리면 먹고 마심의 절제가 있고 항상 정진하여 즐거움이 있으면 사악함도 그를 어찌할 수 없다 바람이 태산을 움직이지 못하듯이 사악한 마음과 욕심을 버려라 항상 할 것 같아도 모두 다 없어지고 높은 데 있는 것도 반드시 떨어지며 모이면 반드시 헤어짐이 있고 태어난 것은 언젠가는 죽고 만다 어리석은 사람은 이득을 탐하고 헛된 명예를 줬는다 집에서는 스스로 질투를 일삼고 항상 남에게 공양을 바란다 어리석은 자는 내 아들 내 재산 하고 괴로워하며 허덕이지만 내가 없어진 지금 누구의 아들이며 재산이란 말인가 고운 꽃은 향기가 없듯이 잘 설해진 말도 몸으로 그 열매를 맺지 못한다 마음은 가벼워 흔들리기 쉽고 들떠 지키기 어렵고 억제하기도 어렵다 그러나 현명한 사람은 마음을 곧게 다스린다 마치 활 만드는 이가 화살을 곧게 하듯 민첩하게 배우고 몸을 잘 단속하며 항상 조심하고 생각하여 말하면 그것은 열반에 이르는 길이니 행이 멸하여 편안하게 되리라 선하고 바른 삶으로 이끄는 생각이 깊고 총명하고 성실한 친구를 못 만났거든 정복한 나라도 헌신짝 버리듯 하는 왕처럼 숲 속을 홀로 다니는 코끼리처럼 혼자서 가라 마음은 모든 일의 근본으로 마음이 주인되어 마음을 시킨다 마음 속으로 악을 생각하며 그대로 말하고 그대로 행하면 스스로 따르는 죄의 고통은 마치 수레를 따르는 바퀴자국과 같다 마음은 모든 일의 근본으로 마음이 주인되어 마음을 시킨다 마음 속으로 선을 생각하여 그대로 말하고 그대로 행하면 스스로 따르는 행복과 즐거움은 마치 형상을 따르는 그림자와 같다 남의 허물은 잘 찾아내지만 자기의 허물은 드러내지 않는다 남의 잘못은 가벼운 먼지처럼 난리나 자기의 잘못은 없는 듯이 말한다 뛰어난 이가 세상에 있어 스스로 부끄러움을 알고 그를 이끌어 나아가게 하면 좋은 말에 채찍질을 하는 것과 같다 좋은 말에 채찍을 더하면 기운을 떨치어 힘차게 달리듯 마음의 믿음과 행실에는 개가 있고 정이 있고 지혜 있고 정신 있으면 지혜와 덕행을 두루 갖추어 모든 괴로움에 벗어날 수 있으리 중생들끼리 서로 이기려 다투다가 그 목숨마저 잃고 만하니 그 행위에 따라 떨어진 곳에서 스스로 재앙과 복을 받는다 괴로움과 괴로움의 원인과 괴로움의 초월과 괴로움의 정지로 인도하는 8가지 바른 길이 있느니라 스스로 3존으로 귀해하면 더 없는 즐거움과 무상의 피난처를 오직 여기에서 얻을 수 있을 것이니 온갖 고통으로부터 벗어나게 되리라 첫째, 사물을 올바로 본다 세상은 어리석음으로 덮여 있어 고고도 보지 못하는 사람이 있나니 사악함과 의심이 도를 막는다 그물에서 벗어나 나는 새가 드물듯이 마음의 평온을 얻기도 쉽지 않다 남의 잘못을 보지 말며 남의 그릇된 행실을 체크하지 말라 항상 자신을 반성하고 바른 것과 바르지 않은 것을 알라 깊은 연못에 물이 맑고 고요한 것처럼 지혜로운 사람은 진리를 듣고 마음이 평안해진다 둘째, 언제나 사유한다 자기 마음을 스승으로 하라 자기 마음을 두고 달리 스승을 구하지 말라 자기 마음을 스승으로 하는 자는 참된 지혜의 가르침을 얻을 수 있느니라 셋째, 바르게 말한다 비록 천마디의 말이라도 의롭지 않으면 무익한 것이니 의로운 한 마디야말로 마음의 평안을 얻을 수 있는 생명의 말이니라 하나의 가르침도 지키지 않고 거짓말을 하는 사람은 내세를 생각지 않음이니 온갖 죄악을 저지르게 되느니 거친 말을 하지 말라 그 말은 반드시 너에게로 돌아오리니 해악과 재화가 내왕하여 보복의 곤장이 너의 머리에 내리리라 넷째, 바른 행위를 한다 진실로 가르침을 구하는 자는 올바른 가르침을 받게 되느니 이는 피안의 세계에 이르러 죽음을 초월하게 되느니라 스스로 방종하지 아니하면 이로부터 깨달음이 많은 사람은 경주하는 말이 다른 말을 앞질러 달리듯이 악을 버리고 어질게 되느니라 다섯째, 올바른 생활을 한다 꽃향기는 바람을 거스르지 못하고 부용도 전단의 향기도 그러하다 가르침을 따르는 사람의 향기는 순풍 역풍을 넘어 항상 향기롭다 선한 사람은 어느 곳에서나 그 향기를 맡게 되느니라 여섯째, 청정하게 근면하다 전에는 방자했던 사람도 나중에 깊이 정진하여 게으르지 않으면 이는 마음과 세상을 비출 것이니 마치 구름을 해치고 비추는 달처럼 일곱째, 올바로 생각한다 항상 마음을 지켜 악행을 막고 성내고 원망하는 것을 자제하고 마음속에 사념을 버리고 깊이 사유하고 도를 생각하라 내 생명 이미 평온하여 원안을 분노치 않고 사람들은 원망하나 나 원망 없이 가련다 원망은 원망으로는 풀리지 않으며 뜻내 편안함을 얻지 못하리 참는 데서만 원안을 풀 수 있도다 이것은 불변의 진리니라 여덟째, 마음을 안정시킨다 성내지 않기를 대지와 같이 동요하지 않기를 상같이 하며 깨끗하기를 물과 같이 하는 사람에게는 죽음과 삶의 윤회가 없다 깊이 생각하고 나서 말하되 말투가 거칠지 않아야 하며 법을 설하고 이치를 설하되 말한 것은 어기지 않아야 한다 재앙이 없을 것이라 생각하여 조그만 아기라도 가벼이 말라 물방울 하나가 비록 작아도 자꾸 떨어져 큰 그릇 채우나니 무릇 이 세상에 가득한 죄도 작은 죄가 쌓여서 모인 것이다 복이 없을 것이라 생각하여 작은 선행이라도 가벼이 말라 물방울 하나가 비록 작아도 자꾸 모여서 큰 그릇 채우나니 이 세상에 가득한 복도 작은 선이 쌓여 이루어진 것이다 나의 삶은 이미 편안하여 원망 속에서도 성내지 않는다 사람들마다 원망이 있지만 내가 가는 길에는 원망이 없다 나의 삶은 이미 편안하여 병든 속에서도 병을 앓지 않는다 사람들마다 병이 있지만 내가 가는 길에는 병이 없다 마음은 독려하기 쉽고 혼란하기 쉬우며 지키기 힘들고 억제하기 힘들다 또한 마음은 잡기도 어려울 뿐만 아니라 가볍게 흔들리며 탐하는 대로 달아난다 단지 지혜 있는 사람만이 이를 바로 잡는다 마음은 보기 어렵고 미묘하나 지혜 있는 사람은 이 같은 마음을 잘 다스린다 마음을 잘 다스리는 사람이 곧 안락을 얻는다 살아있는 존재는 폭력을 두려워하고 모든 생명은 안락한 삶을 좋아한다 자기를 용서하는 것을 거울삼아 죽이지 말고 때리지 말라 살아있는 모든 존재는 즐거움을 좋아하나니 그것을 때리거나 죽임으로써 그 속에서 즐거움을 찾는 사람은 후세의 즐거움을 얻지 못한다 살아있는 존재는 즐거움을 즐기나니 그것을 때리거나 죽이지 않고 그 속에서 즐거움을 스스로 찾으면 후세의 즐거움을 얻을 것이다 자식이라 하여 믿을 것 없고 부모 형제도 믿을 것 없나니 죽음의 핍박을 받을 때에는 친족이라 해도 믿을 것 없네 어리석은 자가 스스로 어리석다고 칭하는 건 그는 이미 어리석지가 않으며 어리석은 자가 스스로 지혜롭다고 칭하는 건 그는 이미 어리석음이 극에 달했도다 깊이 생각하고 방일하지 않으며 인을 행하고 인의 자취 배우면 이로 말미암아 근심이 없어지리니 늘 기억하여 제 욕심 없애야 하네 건강은 가장 큰 선물이고 만족은 가장 큰 재산이다 믿음은 가장 귀한 벗이고 대자유는 가장 큰 행복이다 힘써야 할 일 아니면 배우지 말고 힘써야 할 일이거든 마땅히 행하라 생각해야 할 것 알고 나면 모든 번뇌 사라지게 되리라 몸에 상처가 없으면 독으로 인한 해는 입지 않느니 악을 행하지 않는 자에게 어찌 악이 침범할 수 있으랴 지붕을 허술하게 이어서 비가 오면 바로 새듯이 마음을 조심하여 사용하지 않으면 탐욕은 끝내 마음을 침범하나니 남을 험담하지 말고 내 잘못을 스스로 살펴보라 선을 알고 행하면 근심과 다툼은 영원히 사라지리라 욕심 버리면 나쁜 마음은 찾아들 곳이 없으리라 아름답기 이를 대 없는 꽃이라도 아무 향기가 없는 꽃이 있듯이 실천이 따르지 않는 사람의 말은 그럴싸해도 열매를 맺지 못하는 나무와 같다 죄를 지어도 죄의 업이 아직 있기 전에는 어리석은 사람은 아무 관심 없어 못 느끼다가 그 죄가 익을 때에 이르러서야 비로소 스스로 큰 재앙 받는다 탐욕에서 근심이 생기고 탐욕에서 두려움이 생긴다 탐욕에서 벗어나면 무엇이 근심이며 무엇이 두려움이랴 어리석은 자는 탐욕으로 몸을 묶어 피안의 세계를 바라볼 줄 모른다 이 탐욕을 버리지 않으면 남을 해칠 뿐 아니라 스스로도 망한다 허공도 아니오 다다도 아니다 깊은 산 바위 틈에 숨어들어도 자신이 지은 악업의 재앙은 이 세상 어디서도 피할 곳이 없다 한 마음이 선하면 모든 선이 이에 따라 일어나고 한 마음이 악하면 모든 악이 이에 따라 일어나는 것이므로 마음은 모든 선악의 근본이 되느니라 내 생명 이미 평온하여 원한을 분노치 않고 사람들은 원망하나 나 원망 없이 가련다 어리석은 사람은 온갖 궁리에도 뜻내 아무런 이익을 얻지 못하고 스스로 칼이나 몽둥이를 불러 그 가품으로 반드시 해를 입는다 어리석은 사람은 이익을 탐하고 부질없는 존경이나 이름을 구하며 집에 있어서는 시기로 다투고 남의 집에서는 공양을 바란다 스스로 제 몸을 사랑하는 사람은 모든 일 삼가 자신을 보호하고 법을 알기를 바라는 사람은 올바로 공부에 게으름 없다 먼저 자신이 할 일을 살피고 옳고 그름 알아 거기 머물고 그러한 다음에 남을 가르쳐 게으르지 않으면 지혜 얻으리 먼저 자신 올바르게 하는 법 배우고 그 다음에 남을 올바르게 하라 다루기 어려운 자기를 닦지 않고 어떻게 남을 가르쳐 닦게 하랴 스스로의 마음을 스승으로 삼아라 남을 따라서 스승으로 하지 말라 자기를 잘 닦아 스승으로 삼으면 능이 얻기 어려운 스승을 얻나니 많이 들어 뜻을 밝게 하고 뜻이 밝아진 뒤엔 지혜가 더욱 불어나며 지혜로우면 이치를 널리 알게 되고 이치를 보아 법을 행하면 편안해진다네 반성하고 수행하고 또 깊이 생각하고 그리하여 말과 행동이 진실하고 사려가 깊으며 스스로 억제하고 진리에 따라 사는 사람은 그 이름이 나날이 빛난다 편안한 곳에 살면서도 위태로움 잊지 않고 생각이 밝으면 좋은 복은 점점 더 자라리니 그 복과 그 덕에 과보는 높은이건 낮은이건 따지지 않네 다시 반복해서 들어보시겠습니다 깊이 생각하고 나서 말하되 말투가 거칠지 않아야 하며 법을 설하고 이치를 설하되 말한 것은 어기지 않아야 한다 재앙이 없을 것이라 생각하여 조그만 악이라도 가벼이 말라 물방울 하나가 비록 작아도 자꾸 떨어져 큰 그릇 채우나니 무릇 이 세상에 가득한 죄도 작은 죄가 쌓여서 모인 것이다 복이 없을 것이라 생각하여 작은 선행이라도 가벼이 말라 물방울 하나가 비록 작아도 자꾸 모여서 큰 그릇 채우나니 이 세상에 가득한 복도 작은 선이 쌓여 이루어진 것이다 나의 삶은 이미 편안하여 원망 속에서도 성내지 않는다 사람들마다 원망이 있지만 내가 가는 길에는 원망이 없다 나의 삶은 이미 편안하여 병든 속에서도 병을 앓지 않는다 사람들마다 병이 있지만 내가 가는 길에는 병이 없다 마음은 독려하기 쉽고 혼란하기 쉬우며 지키기 힘들고 억제하기 힘들다 또한 마음은 잡기도 어려울 뿐만 아니라 가볍게 흔들리며 탐하는 대로 달아난다 단지 지혜 있는 사람만이 이를 바로 잡는다 마음은 보기 어렵고 미묘하나 지혜 있는 사람은 이 같은 마음을 잘 다스린다 마음을 잘 다스리는 사람이 곧 안락을 얻는다 살아있는 존재는 폭력을 두려워하고 모든 생명은 안락한 삶을 좋아한다 자기를 용서하는 것을 거울삼아 죽이지 말고 때리지 말라 살아있는 모든 존재는 즐거움을 좋아하나니 그것을 때리거나 죽임으로써 그 속에서 즐거움을 찾는 사람은 후세의 즐거움을 얻지 못한다 살아있는 존재는 즐거움을 즐기나니 그것을 때리거나 죽이지 않고 그 속에서 즐거움을 스스로 찾으면 후세의 즐거움을 얻을 것이다 자식이라 하여 믿을 것 없고 부모 형제도 믿을 것 없나니 죽음의 핍박을 받을 때에는 친족이라 해도 믿을 것 없네 어리석은 자가 스스로 어리석다고 칭하는 건 그는 이미 어리석지가 않으며 어리석은 자가 스스로 지혜롭다고 칭하는 건 그는 이미 어리석음이 극에 달했도다 깊이 생각하고 방일하지 않으며 인을 행하고 인의 자취 배우면 이로 말미암아 근심이 없어지리니 늘 기억하여 제 욕심 없애야 하네 건강은 가장 큰 선물이고 만족은 가장 큰 재산이다 믿음은 가장 귀한 벗이고 대자유는 가장 큰 행복이다 힘써야 할 일 아니면 배우지 말고 힘써야 할 일이거든 마땅히 행하라 생각해야 할 것 알고 나면 모든 번뇌 사라지게 되리라 몸에 상처가 없으면 독으로 인한 해는 입지 않느니 악을 행하지 않는 자에게 어찌 악이 침범할 수 있으랴 지붕을 허술하게 이어서 비가 오면 바로 새듯이 마음을 조심하여 사용하지 않으면 탐욕은 끝내 마음을 침범하나니 남을 험담하지 말고 내 잘못을 스스로 살펴보라 선을 알고 행하면 근심과 다툼은 영원히 사라지리라 욕심 버리면 나쁜 마음은 찾아들 곳이 없으리라 아름답기 이를 대 없는 꽃이라도 아무 향기가 없는 꽃이 있듯이 실천이 따르지 않는 사람의 말은 그럴싸해도 열매를 맺지 못하는 나무와 같다 죄를 지어도 죄의 업이 아직 있기 전에는 어리석은 사람은 아무 관심 없어 못 느끼다가 그 죄가 익을 때에 이르러서야 비로소 스스로 큰 재앙 받는다 탐욕에서 근심이 생기고 탐욕에서 두려움이 생긴다 탐욕에서 벗어나면 무엇이 근심이며 무엇이 두려움이랴 어리석은 자는 탐욕으로 몸을 묶어 피안의 세계를 바라볼 줄 모른다 이 탐욕을 버리지 않으면 남을 해칠 뿐 아니라 스스로도 망한다 허공도 아니오 다다도 아니다 깊은 산 바위 틈에 숨어들어도 자신이 지은 악업의 재앙은 이 세상 어디서도 피할 곳이 없다 한 마음이 선하면 모든 선이 이에 따라 일어나고 한 마음이 악하면 모든 악이 이에 따라 일어나는 것이므로 마음은 모든 선악의 근본이 되느니라 내 생명 이미 평온하여 원한을 분노치 않고 사람들은 원망하나 나 원망 없이 가련다 어리석은 사람은 온갖 국리에도 뜻내 아무런 이익을 얻지 못하고 스스로 칼이나 몽둥이를 불러 그 갚음으로 반드시 해를 입는다 어리석은 사람은 이익을 탐하고 부질없는 존경이나 이름을 구하며 집에 있어서는 시기로 다투고 남의 집에서는 공양을 바란다 스스로 제 몸을 사랑하는 사람은 모든 일 삼가 자신을 보호하고 법을 알기를 바라는 사람은 올바로 공부에 게으름 없다 먼저 자신이 할 일을 살피고 옳고 그름 알아 거기 머물고 그러한 다음에 남을 가르쳐 게으르지 않으면 지혜 얻으리 먼저 자신 올바르게 하는 법 배우고 그 다음에 남을 올바르게 하라 다루기 어려운 자기를 닦지 않고 어떻게 남을 가르쳐 닦게 하랴 스스로의 마음을 스승으로 삼아라 남을 따라서 스승으로 하지 말라 자기를 잘 닦아 스승으로 삼으면 능이 얻기 어려운 스승을 얻나니 많이 들어 뜻을 밝게 하고 뜻이 밝아진 뒤엔 지혜가 더욱 불어나며 지혜로우면 이치를 널리 알게 되고 이치를 보아 법을 행하면 편안해진다네 반성하고 수행하고 또 깊이 생각하고 그리하여 말과 행동이 진실하고 사려가 깊으며 스스로 억제하고 진리에 따라 사는 사람은 그 이름이 나날이 빛난다 편안한 곳에 살면서도 위태로움 있지 않고 생각이 밝으면 좋은 복은 점점 더 자라리니 그 복과 그 덕에 과보는 높은이건 낮은이건 따지지 않네 예나 지금이나 사람들은 서로 헐뜯는다 말이 많으면 많다고 헐뜯고 말이 없으면 없다고 헐뜯으며 적당히 말해도 역시 헐뜯는다 헐뜯기지 않고 살 수 없는 것이 세상이다 마음은 내 삶의 중심이 되어 내 몸을 부리나니 마음의 나쁜 일 생각하면 말과 행동도 거칠어서 그 고통으로 괴로워하나니 수레를 따라 구르는 바퀴처럼 착하게 살면 행복이 너를 따르는 것을 마음은 내 삶의 중심이 되어 내 몸을 부리나니 마음의 착한 일 생각하면 말과 행동도 그을 것이니 그것으로 행복은 너를 따른다 모양을 나타내는 그림자처럼 아름답기 이를 데 없는 꽃이 빛깔은 고우나 향기가 없듯이 아무리 좋고 아름다운 말도 행하지 않으면 결과는 없다 나에겐 자식이 있고 재물이 있다고 우매한 자는 자랑에 급급하나 자랑마라 나조차 내 것이 아니거늘 어찌 자식 재산이 내 것이리요 마음에 독한 생각 버리지 않으면 욕심이 뒤따라 쫓아다닌다 자신을 스스로 다스리지 못하면 그는 법의 정신에 맞지 않다 마음속에 악함을 지닌 채 말을 하거나 행동하면 죄와 괴로움이 저절로 따라온다 마치 술의 바퀴 뒤에 자국이 따르는 것처럼 욕망에 빠져 스스로 방자하면 잘못된 법만 늘어가나니 변해가는 것을 보고 듣지 못했는가 목숨이란 덧없는 것이니라 이승에서 뉘우치고 저승에서 뉘우치고 악을 행한 사람은 두 곳에서 뉘우친다 악을 행한 생각에 스스로 책망하고 죄를 바로 받아 더 크게 고통받는다 이승에서 기뻐하고 저승에서 기뻐하고 선한 일을 한 사람은 두 곳에서 기뻐한다 선을 행했다는 생각에 기뻐하고 복을 바로 받아 더 크게 기뻐한다 옛날 소를 먹이는 사람이 있었는데 자기 소는 버려두고 남의 소를 세며 자기의 소로 생각했다 그래서 버려둔 자신의 소는 맹수에게 해를 당하거나 주프로 흩어져 달아나 그 수가 날로 줄어들었다 그렇지만 그는 그것을 깨닫지 못했다 그리하여 남의 웃음거리가 되었다 깨달으려 하는 사람으로서 아무리 많이 들었다 해도 스스로 법을 따르지 않고 함부로 남을 가르치려 한다면 그것은 앞에 소먹이는 사람과 다름이 없다 스스로 자신을 바르게 하지 못하고 어찌 남을 바르게 할 수 있겠는가 새로 짠 우유는 상하지 않듯 재에 덮인 불씨는 그대로 있듯 지은 업은 당장 눈에는 안 보이나 죄는 그늘에 있어도 언제나 그를 따른다 마음이 멈추고 설 곳이 없으면 법을 알 수가 없고 세상일에 미혹되면 바른 지혜가 없게 된다 생각을 적당히 멈추지 않으면 끊이지 않아 끝이 없다 능이 악을 끊어 복되게 하면 깨달은 자는 현명해진다 천하고 더러운 법 배우지 말라 게으름 피우며 시간을 보내지 말라 그릇된 소견을 따르지 말라 세속의 근심거리를 만들지 말라 게으름 피우지 말고 힘차게 일어나라 좋은 법을 따라 몸소 행하라 좋은 법을 따라 행동하는 사람은 이 세상과 저 세상에서 편안히 잠든다 원수들이 내게 어찌한다 해도 적들이 내게 어찌한다 해도 나쁜 생각을 가지는 내 마음이 내게 짓는 악보다는 못한 것이다 이전에 잘못이 있는 사람도 다시 잘못을 짓지 않으면 시간이 그를 밝게 해주리라 다리 구름에서 나온 것처럼 이전에는 악업을 지은 사람도 다시 악업을 짓지 않으면 시간이 그를 밝게 해주리라 다리 구름에서 나온 것처럼 어리석은 사람은 한평생 어진 사람을 가까이 섬겨도 숟갈이 국맛을 모르듯 참다운 법을 알지 못하고 슬기로운 사람은 잠깐 동안 어진 사람을 가까이 섬겨도 혀가 국맛을 알듯 곧 참다운 법을 안다 악한 일은 자기를 괴롭히나 행하기 쉬우며 착한 일은 자기를 편안하게 해주지만 행하기가 어렵다 소 치는 사람이 채찍으로서 소를 몰아 목장으로 돌아가듯 늙음과 죽음 또한 그러해 사람의 목숨을 쉼없이 몰고 가네 무엇을 웃고 무엇을 기뻐하랴 세상은 쉼없이 타고 있는데 그대들 어둠 속에 덮여 있구나 어찌하여 등불을 찾지 않는가 보라 이 부서지기 쉬운 병투성이를 이 몸을 의지해 편안하다 하는가 욕망도 많고 병들기 쉬워 거기엔 변치 않는 실체가 없네 목숨이 다해 정신이 떠나면 가을철에 버려진 표주박처럼 살은 썩고 앙상한 백골만 뒹굴 것을 무엇을 사랑하고 즐길 것인가 손에 상처가 없는 사람은 독을 만져도 해독이 없다 상처가 없거늘 독인들 해아랴 악함이 없거늘 재앙이 있어야 나야말로 내가 의지할 곳이다 나를 제쳐놓고 내가 의지할 곳은 없다 착실한 나의 힘보다 더 나은 것은 없다 악을 행한 자는 두 번 뉘우친다 이승에서 뉘우치고 저승에서 뉘우치고 악을 행한 자는 두 번 번민한다 악을 행했다는 생각에 번민하고 벌받을 생각에 번민하고 악을 행한 자는 두 번 고통받는다 이승에서 고통받고 저승에서 고통받고 그러므로 어떠한 경우에 있어서도 악을 행해서는 안 된다 지혜의 눈이 흐린 사람은 애욕에 빠지고 다툼을 즐긴다 지혜의 눈이 맑은 사람은 근신과 근면을 보물처럼 지켜나간다 배우는 바가 적은 사람은 틀에서 쟁기를 끄는 늙은 소와 같이 몸에 살이 찔지라도 지혜는 늙지 않는다 행동이 진지하고 말씨가 조용하며 마음이 안정되고 세상의 유혹에 흔들리지 않는 수행자를 고요한 사람이라 부른다 선악을 깊이 관찰하면 마음이 그것을 두려워하고 꺼리는 것을 알 수 있다 두려워하여 범하지 않으면 마침내 그로하여 근심이 없다 그러므로 세상에는 복 있는 이가 있다 그를 생각하여 그 행함을 따르면서 원하는 바를 훌륭히 이루면 복록이 더욱 두터워진다 살아서 걱정하고 죽어서 걱정하고 악을 행한 사람은 두 곳에서 걱정한다 이것도 걱정이요 저것도 두려움이다 지은 죄를 보고 마음이 부끄럽다 살아서 기뻐하고 죽어서 기뻐하고 선을 행한 사람은 두 곳에서 기뻐한다 이것도 기쁨이요 저것도 즐거움이다 자기가 지은 복을 보고 마음이 편안하다 사랑하는 사람을 가지지 말라 미운 사람도 가지지 말라 사랑하는 사람은 못 만나 괴롭고 이운 사람은 만나서 괴롭나니 원망은 원망으로는 풀리지 않으며 뜻내 편안함을 얻지 못하리 참는 데서만 원안을 풀 수 있도다 이것은 불변의 진리니라 잡초와 피가 곡식을 해치는 것처럼 나는 욕심은 배움을 방해한다 온갖 악을 없애버리면 성취하여 거두어들임이 반드시 많으리라 마음속에 선함을 지니고 행동하면 복과 즐거움이 저절로 따라온다 마치 그림자가 물체를 따르듯이 깊이 생각하고 깨달은 이는 명상에 잠기며 이 세상의 욕망으로부터 해방되어 평화의 기쁨을 누린다 하늘의 신들도 그를 부러워한다 머리가 희게 쇄었다 해서 모두 지혜로운 노인은 아니다 그저 나이만 먹었을 뿐 덧없이 늙어버린 사람이 세상에는 수두룩하다 그대가 나이를 먹는다면 성실하고 자비로우며 훌륭한 인격을 갖추고 무엇을 해도 남에게 해를 끼치지 않으면서 신중하고 언제나 몸과 마음이 단정한 노인이 되도록 힘써라 경솔한 사람들 속에 있어도 아주 면밀하고 잠자는 사람들 속에 있어도 홀로 깨어있고 싶어하는 사람은 진말에 무리를 앞지르는 준마와 같다 미움은 미움으로 대하면 끝내 풀리지 않는다 미움은 미움이 없을 때만 풀리나니 이것이 열애의 진리이다 몸을 부정한 것이라 보고 모든 근본을 잘 다스리면 먹고 마심의 절제가 있고 항상 정진하여 즐거움이 있으면 사악함도 그를 어찌할 수 없다 바람이 태산을 움직이지 못하듯이 사악한 마음과 욕심을 버려라 항상 할 것 같아도 모두 다 없어지고 높은 데 있는 것도 반드시 떨어지며 모이면 반드시 헤어짐이 있고 태어난 것은 언젠가는 죽고 만다 어리석은 사람은 이득을 탐하고 헛된 명예를 줬는다 집에서는 스스로 질투를 일삼고 항상 남에게 공양을 바란다 어리석은 자는 내 아들 내 재산 하고 괴로워하며 허덕이지만 내가 없어진 지금 누구의 아들이며 재산이란 말인가 고운 꽃은 향기가 없듯이 잘 설해진 말도 몸으로 그 열매를 맺지 못한다 마음은 가벼워 흔들리기 쉽고 들떠 지키기 어렵고 억제하기도 어렵다 그러나 현명한 사람은 마음을 곧게 다스린다 마치 활 만드는 이가 화살을 곧게 하듯 민첩하게 배우고 몸을 잘 단속하며 항상 조심하고 생각하여 말하면 그것은 열반에 이르는 길이니 행이 멸하여 편안하게 되리라 선하고 바른 삶으로 이끄는 생각이 깊고 총명하고 성실한 친구를 못 만났거든 정복한 나라도 헌신짝 버리듯 하는 왕처럼 숲 속을 홀로 다니는 코끼리처럼 혼자서 가라 마음은 모든 일의 근본으로 마음이 주인 되어 마음을 시킨다 마음 속으로 악을 생각하며 그대로 말하고 그대로 행하면 스스로 따르는 죄의 고통은 마치 수레를 따르는 바퀴자국과 같다 마음은 모든 일의 근본으로 마음이 주인 되어 마음을 시킨다 마음 속으로 선을 생각하여 그대로 말하고 그대로 행하면 스스로 따르는 행복과 즐거움은 마치 형상을 따르는 그림자와 같다 남의 허물은 잘 찾아내지만 자기의 허물은 드러내지 않는다 남의 잘못은 가벼운 먼지처럼 난리나 자기의 잘못은 없는 듯이 말한다 뛰어난 이가 세상에 있어 스스로 부끄러움을 알고 그를 이끌어 나아가게 하면 좋은 말에 채찍질을 하는 것과 같다 좋은 말에 채찍을 더하면 기운을 떨치어 힘차게 달리듯 마음의 믿음과 행실에는 개가 있고 정이 있고 지혜 있고 정신 있으면 지혜와 덕행을 두루 갖추어 모든 괴로움에 벗어날 수 있으리 중생들끼리 서로 이기려 다투다가 그 목숨마저 잃고 만하니 그 행위에 따라 떨어진 곳에서 스스로 재앙과 복을 받는다 괴로움과 괴로움의 원인과 괴로움의 초월과 괴로움의 정지로 인도하는 여덟가지 바른 길이 있느니라 스스로 삼존으로 귀해하면 더 없는 즐거움과 무상의 피난처를 오직 여기에서 얻을 수 있을 것이니 온갖 고통으로부터 벗어나게 되리라 첫째 사물을 올바로 본다 세상은 어리석음으로 덮여 있어 고고도 보지 못하는 사람이 있나니 사악함과 의심이 도를 막는다 그물에서 벗어나 나는 새가 드물듯이 마음의 평온을 얻기도 쉽지 않다 남의 잘못을 보지 말며 남의 그릇된 행실을 체크하지 말라 항상 자신을 반성하고 바른 것과 나는 것을 알라 깊은 연못에 물이 맑고 고요한 것처럼 지혜로운 사람은 진리를 듣고 마음이 평안해진다 둘째 언제나 사유한다 자기 마음을 스승으로 하라 자기 마음을 두고 달리 스승을 구하지 말라 자기 마음을 스승으로 하는 자는 참된 지혜의 가르침을 얻을 수 있느니라 다르게 속의 곤장이 너의 머리에 내리리라 넷째 바른 행위를 한다 진실로 가르침을 구하는 자는 올바른 가르침을 받게 되느니 이는 피안의 세계에 이르러 죽음을 초월하게 되느니라 스스로 방종하지 아니하면 이로부터 깨달음이 많은 사람은 경주하는 경주하는 말이 다른 말을 앞질러 달리듯이 악을 버리고 어질게 되느니라 다섯째 올바른 생활을 한다 꽃향기는 바람을 거스르지 못하고 부용도 전단의 향기도 그러하다 가르침을 따르는 사람의 향기는 순풍 역풍을 넘어 항상 향기롭다 선한 사람은 어느 곳에서나 그 향기를 맡게 되느니라 여섯째 청정하게 근면하다 전에는 방자했던 사람도 나중에 깊이 정진하여 게으르지 않으면 이는 마음과 세상을 비출 것이니 마치 구름을 헤치고 비추는 달처럼 일곱째 올바로 생각한다 항상 마음을 지켜 악행을 막고 성내고 원망하는 것을 자제하고 마음속에 사념을 버리고 깊이 사유하고 도를 생각하라 내 생명 이미 평온하여 원안을 분노치 않고 사람들은 원망하나 나 원망 없이 가련다 원망은 원망으로는 풀리지 않으며 뜻내 편안함을 얻지 못하리 참는 데서만 원안을 풀 수 있도다 이것은 불변의 진리니라 여덟째 마음을 안정시킨다 성내지 않기를 대지와 같이 동요하지 않기를 상같이 하며 깨끗하기를 물과 같이 하는 사람에게는 죽음과 삶의 윤회가 없다 깊이 깊이 생각하고 나서 말하되 말투가 거칠지 않아야 하며 법을 서라고 이치를 서라되 말한 것은 어기지 않아야 한다 재앙이 없을 것이라 생각하여 조그만 악이라도 가벼이 말라 물방울 하나가 비록 작아도 작고 떨어져 큰 그릇 채우나니 이 세상에 가득한 죄도 작은 죄가 쌓여서 모인 것이다 복이 없을 것이라 생각하여 작은 선행이라도 가벼이 말라 물방울 하나가 비록 작아도 작고 모여서 큰 그릇 채우나니 이 세상에 가득한 복도 작은 선이 쌓여 이루어진 것이다 나의 삶은 이미 편안하여 원망 속에서도 성내지 않는다 사람들마다 원망이 있지만 내가 가는 길에는 원망이 없다 나의 삶은 이미 편안하여 병든 속에서도 병을 앓지 않는다 사람들마다 병이 있지만 내가 가는 길에는 병이 없다 마음은 동요하기 쉽고 혼란하기 쉬우며 지키기 힘들고 억제하기 힘들다 또한 마음은 잡기도 어려울 뿐만 아니라 가볍게 흔들리며 탐하는 대로 달아난다 단지 지혜 있는 사람만이 이를 바로 잡는다 마음은 보기 어렵고 미묘하나 지혜 있는 사람은 이 같은 마음을 잘 다스린다 마음을 잘 다스리는 사람이 곧 안락을 얻는다 살아있는 존재는 폭력을 두려워하고 모든 생명은 안락한 삶을 좋아한다 자기를 용서하는 것을 거울 삼아 죽이지 말고 때리지 말라 살아있는 모든 존재는 즐거움을 좋아하나니 그것을 때리거나 죽임으로써 그 속에서 즐거움을 찾는 사람은 후세의 즐거움을 얻지 못한다 살아있는 존재는 즐거움을 즐기나니 그것을 때리거나 죽이지 않고 그 속에서 즐거움을 스스로 찾으면 후세의 즐거움을 얻을 것이다 자식이라 하여 믿을 것 없고 부모 형제도 믿을 것 없나니 죽음에 핍박을 받을 때에는 친족이라 해도 믿을 것 없네 어리석은 자가 스스로 어리석다고 칭하는 건 그는 이미 어리석지가 않으며 어리석은 자가 스스로 지혜롭다고 칭하는 건 그는 이미 어리석음이 극에 달했두다 깊이 생각하고 방일하지 않으며 인을 행하고 인의 자취 배우면 이로 말미암아 근심이 없어지리니 늘 기억하여 제 욕심 없애야 하네 건강은 가장 큰 선물이고 만족은 가장 큰 재산이다 믿음은 가장 귀한 벗이고 대자유는 가장 큰 행복이다 힘써야 할 일 아니면 배우지 말고 힘써야 할 일이거든 마땅히 행하라 생각해야 할 것 알고 나면 모든 번뇌 사라지게 되리라 몸에 상처가 없으면 도구로 인한 해는 입지 않느니 악을 행하지 않는 자에게 어찌 악이 침범할 수 있으랴 지붕을 허술하게 이어서 비가 오면 바로 새듯이 마음을 조심하여 사용하지 않으면 탐욕은 끝내 마음을 침범하나니 남을 험담하지 말고 내 잘못을 스스로 살펴보라 선을 알고 행하면 근심과 다툼은 영원히 사라지리라 욕심 버리면 나쁜 마음은 찾아들 곳이 없으리라 아름답기 이를 대 없는 꽃이라도 아무 향기가 없는 꽃이 있듯이 실천이 따르지 않는 사람의 말은 그럴싸해도 열매를 맺지 못하는 나무와 같다 죄를 지어도 죄의 업이 아직 있기 전에는 어리석은 사람은 아무 관심 없어 못 느끼다가 그 죄가 익을 때에 이르러서야 비로소 스스로 큰 재앙 받는다 탐욕에서 근심이 생기고 탐욕에서 두려움이 생긴다 탐욕에서 벗어나면 무엇이 근심이며 무엇이 두려움이랴 어리석은 자는 탐욕으로 몸을 묶어 피 안의 세계를 바라볼 줄 모른다 이 탐욕을 버리지 않으면 남을 해칠 뿐 아니라 스스로도 망한다 허공도 아니오 다다도 아니다 깊은 산 바위 틈에 숨어 들어도 자신이 지은 악업의 재앙은 이 세상 어디서도 피할 곳이 없다 한 마음이 선하면 모든 선이 이에 따라 일어나고 한 마음이 악하면 모든 악이 이에 따라 일어나는 것이므로 마음은 모든 선악의 근본이 되느니라 내 생명 이미 평온하여 원안을 분노치 않고 사람들은 원망하나 나 원망 없이 가련다 어리석은 사람은 온갖 국리에도 뜻내 아무런 이익을 얻지 못하고 스스로 칼이나 몽둥이를 불러 그 가품으로 반드시 해를 입는다 어리석은 사람은 이익을 탐하고 부질없는 존경이나 이름을 구하며 집에 있어서는 시기로 다투고 남의 집에서는 공양을 바란다 스스로 제 몸을 사랑하는 사람은 모든 일 삼가 자신을 보호하고 법을 알기를 바라는 사람은 올바로 공부에 게으름 없다 먼저 자신이 할 일을 살피고 옳고 그름 알아 거기 머물고 그러한 다음에 남을 가르쳐 게으르지 않으면 지혜 얻으리 먼저 자신 올바르게 하는 법 배우고 그 다음에 남을 올바르게 하라 다루기 어려운 자기를 닦지 않고 어떻게 남을 가르쳐 닦게 하랴 스스로의 마음을 스승으로 삼아라 남을 따라서 스승으로 하지 말라 자기를 잘 닦아 스승으로 삼으면 능이 얻기 어려운 스승을 얻나니 많이 들어 뜻을 밝게 하고 뜻이 밝아진 뒤엔 지혜가 더욱 불어나며 지혜로우면 이치를 널리 알게 되고 이치를 보아 법을 행하면 편안해진다네 반성하고 수행하고 또 깊이 생각하고 그리하여 말과 행동이 진실하고 사려가 깊으며 스스로 억제하고 진리에 따라 사는 사람은 그 이름이 나날이 빛난다 편안한 곳에 살면서도 위태로움 잊지 않고 생각이 밝으면 좋은 복은 점점 더 자라리니 그 복과 그 덕에 과보는 높은이건 낮은이건 따지지 않네 시청해주셔서 감사합니다. 시청해주셔서 감사합니다. 감사합니다.